안녕하십니까? 대한민국 가요계에 살아 숨쉬는 전설과 무대 위 스타들의 심장 뛰는 순간을 가장 깊이 있고 생생하게 전해드리는 트로트 음악의 세계입니다. 오늘 여러분과 함께 나눠볼 이야기는 대한민국 가요계가 낳은 독보적인 국보급 신동이자 감성의 여왕으로 불리는 13세 트롯 천재 빈에서의 전율 돋는 라이브 무대 비하인드 스토리입니다. 대한민국 공영방송의 대표 라디오 채널인 한국방송공사 해피FM 보이는 라디오, 생방송 스튜디오에 빈에서가 전격 출연하여 선보인 일편단심 라이브 무대는 방송 직후 가요계 전체를 거대한 충격과 감동의 소용돌이로 몰아넣었습니다. 화려한 무대 장치나 현란한 댄서들의 군무, 혹은 기계적인 음향 보정 효과가 전혀 개입할 수 없는 라디오 라이브 부스라는 가장 정직하고 가혹한 환경 속에서 13살 어린 소녀가 오직 마이크 하나에 의지한 채 뿜어낸 애절한 한의 정서와 폭발적인 가창력은 현장에 있던 방송 제작진과 전국의 청취자들을 일제히 숨죽이게 만들었습니다. 도대체 13살 어린 소녀의 가슴 속에 얼마나 깊은 인생의 무게와 슬픔이 담겨 있기에 이토록 가슴을 후벼 파는 애절한 노래가 터져나올 수 있었을까요? 정통 트롯의 뼈대를 이루는 완벽한 꺾기 기술부터 듣는 이의 귓가를 단숨에 사로잡는 독보적인 음색, 그리고 한음 한음에 영혼을 실어 나르는 천재적인 감정 조절의 비밀은 과연 무엇일까요? 오늘 트로트 음악의 세계에서 그 역사적이고 감동적인 일편단심 라이브 무대의 전모를 단 하나의 디테일도 놓치지 않고 아주 세밀하고 깊이 있게 분석해드리겠습니다. 만약 여러분께서 대한민국 트롯의 찬란한 미래를 이끌어가는 빈에서의 깊은 감성과 끝없는 성장에 가슴이 벅차오르셨다면 지금 바로 이 영상의 좋아요와 구독, 그리고 알림 설정까지 꼭 부탁드립니다. 여러분의 따뜻한 응원이 빈에서와 대한민국 가요계의 내일을 밝히는 가장 큰 힘이 됩니다. 보이는 라디오 라이브 무대는 모든 프로 가수들에게 있어서 가장 영광스러우면서도 한편으로는 가장 두려운 시험대이기도 합니다. 대형 방송 무대처럼 화려한 특수 효과나 조명, 음향 리버브로 보컬의 부족한 부분을 감추는 것이 원천적으로 불가능하기 때문입니다. 가수의 숨소리 하나, 침을 삼키는 순간, 미세한 성대의 떨림과 호흡의 불안정함까지 고스란히 고감도 마이크를 통해 청취자들의 귀로 직접 전달됩니다. 이처럼 가장 투명하고 정직한 공간에 단정하고 차분한 모습으로 마이크 앞에 선 빈에서는 오프닝 전주가 흐르는 순간 이미 곡의 주인공으로 완벽하게 몰입해 있었습니다. 과거 전국적인 열풍을 일으켰던 미스트롯 3 무대에서 목포행 완행열차와 초월 등의 명곡을 부르며 대한민국을 눈물바다로 만들었던 그 깊은 감성의 뿌리가 이번 일편단심 무대에서 한층 더 성숙하고 웅장한 형태로 피어난 것입니다. 전주가 잦아들고 마이크를 향해 조심스럽게 첫 소절을 떼는 순간 라디오 부스 안의 공기는 완전히 멈춰 섰습니다. 나도 몰래 사랑했나 봐, 아프도록 사랑했나 봐라는 가사가 빈에서의 입술을 통해 흘러나오자마자 스튜디오 유리창 너머의 제작진들은 물론 실시간 방송 댓글창에는 경악과 감탄의 반응들이 쉴 새 없이 쏟아져 나오기 시작했습니다. 빈에서의 보컬이 지닌 가장 무서운 힘은 바로 첫 소절에서 대중의 마음을 단숨에 낚아채는 독보적인 음색과 감정선에 있습니다. 13살이라는 나이가 전혀 믿기지 않을 정도로 묵직하면서도 촉촉하게 젖어있는 그의 보컬 톤은 마치 수십 년의 세월 동안 온갖 인생의 풍파와 이별의 아픔을 겪어낸 성인 명창의 목소리를 연상케 합니다. 첫째, 섬세한 호흡 조절과 공명 활용이 돋보였습니다. 나도 몰래 사랑했나 봐라는 대목에서 빈에서는 성대를 강하게 밀어붙이지 않고 부드러운 가성과 진성의 경계를 절묘하게 오가며 가슴속 깊은 곳에 숨겨둔 비밀스러운 사랑의 아픔을 독백하듯 읊조렸습니다. 둘째, 시간의 흐름을 표현하는 유려한 프레이징 기술입니다. 시간 흐르고 흘러도 그대라는 사람 못 잊을 것 같아요라는 소절에서 흐르고라는 단어를 반복할 때마다 음의 높낮이와 바이브레이션의 속도를 미세하게 변화시킴으로써 덧없이 흘러가는 시간의 애달픔을 완벽한 입체감으로 시각화해냈습니다. 셋째, 슬픔을 절제하는 법을 아는 고급스러운 감정 처리입니다. 무조건 소리를 지르거나 과장된 비명을 지르는 대신
가슴속 깊이 슬픔을 억누르며 내뱉는 단단한 발성은 듣는 이로 하여금 오히려 더 큰 슬픔과 먹먹함을 느끼게 만드는 최고의 흡입력을 발휘했습니다. 곡이 중반부로 접어들며 후렴구의 하이라이트에 도달하자 빈에서는 숨겨두었던 폭발적인 성량과 국보급 꺾기 기교를 가감없이 터뜨렸습니다. 두 번 다시 못할 사람, 가슴 찢어지는 아픔이 와도 그대만 사랑할래요로 이어지는 클라이맥스 구간은 그야말로 전율 그 자체였습니다. 빈에서는 단전에서부터 뿜어져 나오는 풍부한 호흡을 바탕으로 흉성의 묵직한 울림을 두성으로 매끄럽게 연결하며 스튜디오 천장을 뚫을 듯한 고음을 뿜어냈습니다. 특히 전통 국악과 판소리의 발성 원리가 완벽하게 녹아든 그의 전매 특허 꺾기 기술은 인위적으로 음을 꺾는 기교가 아니라 감정이 북받쳐 올라 자연스럽게 목구멍에서 터져나오는 애끓는 절규처럼 들렸습니다. 뒤이어 내 평생에 태어나서 그대 사랑하다 죽는 일, 다음 세상 외면 말아요, 그때 꼭 다시 만나요라는 노랫말을 부를 때에는 한 여인의 지고지순한 순애보와 시공간을 초월한 영원한 사랑의 맹세가 빈에서의 작은 체구에서 뿜어져 나오는 거대한 에너지를 통해 청취자들의 가슴을 정통으로 강타했습니다. 성인 가수들조차 감정의 균형을 잡기 힘들어하는 고난이도의 곡을 음정의 흔들림 하나 없이 완벽한 피치와 풍부한 성량으로 밀어붙이는 빈에서의 모습은 그가 왜 차세대 대한민국 가요계를 짊어질 유일무이한 거목인지를 여실히 보여주었습니다. 1절에서 억눌렀던 감정을 폭발시키며 듣는 이들의 눈시울을 적신 빈에서는 2절에 들어서며 더욱 깊고 처절한 감정의 소용돌이를 만들어냈습니다. 가슴 아픈 사연을 담고 눈물 흐르고 흘러도 나를 위로해줄 그대라는 사람을 다시 노래할 때 그의 눈빛은 이미 스튜디오를 벗어나 아득한 이별의 공간을 응시하고 있었습니다. 마치 한편의 비극적인 영화 속 주인공이 눈앞에서 살아 움직이는 듯한 완벽한 공간 지배력이었습니다. 그리고 이 무대의 가장 아름다운 마침표를 찍은 마지막 엔딩 파트. 그때 꼭 다시 만나요라는 구절을 2번 반복하며 곡을 마무리 짓는 순간 빈에서는 점차 볼륨을 줄여나가는 섬세한 디크레센도 창법을 구사하며 마치 멀어져가는 연인의 뒷모습을 바라보듯 마지막 숨결을 길게 토해냈습니다. 노래가 완전히 끝나고 반주가 멈추었음에도 불구하고 라디오 스튜디오 안에는 깊은 정적이 흘렀으며 그 여운은 방송이 끝난 후에도 오랜 시간 동안 청취자들의 가슴 속에 묵직하게 머물렀습니다. 이번 한국방송공사 해피FM 라이브 무대 영상이 공개되자 음악평론가들과 대중은 하나같이 입을 모아 찬사를 아끼지 않았습니다. 앞서 문화방송 쇼 음악중심 무대에서 신명나는 국악 댄스 트롯 으뜸 타령을 부르며 깜찍한 안무와 당찬 엔딩 요정 포즈로 10대와 20대 아이돌 팬덤까지 사로잡았던 빈에서가 불과 며칠 만에 라디오 라이브 부스에서는 깊이를 가늠할 수 없는 정통 감성 발라드 트롯의 진수를 보여주었기 때문입니다. 경쾌하고 발랄한 댄스 트롯부터 가슴을 저미는 정통 애가에 이르기까지 장르와 스타일의 한계를 두지 않고 완벽하게 소화해내는 빈에서의 광활한 스펙트럼은 대한민국 가요계 역사상 유례를 찾아보기 힘든 천재성의 증거입니다. 국내외 네티즌들 역시 뜨거운 찬사를 쏟아냈습니다. 13살 소녀의 목소리에서 어떻게 이런 깊은 한과 인생의 눈물이 묻어나는지 들을 때마다 소름이 돋는다. 기계음 하나 없는 라디오, 라이브에서 음원을 통째로 씹어 먹었다. 빈에서는 진짜 신이 내린 보물이다. 듣는 내내 가슴이 먹먹해서 눈물이 났다. 다음 세상을 약속하는 가사를 저토록 절절하게 표현하다니 천재라는 말로도 부족하다. 트로트의 품격을 세계적인 예술의 경지로 끌어올릴 유일한 가수다. 빈에서의 앞날을 영원히 응원한다. 이처럼 세대와 국경을 초월한 찬사들은 빈에서가 단순히 오디션 출신의 반짝 스타가 아니라 대한민국 대중가요의 정통성을 계승하고 세계로 뻗어나갈 진정한 국민 가수의 반열에 당당히 올라섰음을 증명하고 있습니다. 13살의 나이에 대한민국 대중음악의 중심에서 전 국민의 심금을 울리고 있는 빈에서 그가 마이크를 잡고 노래하는 순간 세상의 모든 소음은 사라지고 오직 그의 목소리가 전하는 진실한 사랑과 위로의 언어만이 공간을 가득 채웁니다.
이번 1편단심 라이브 무대는 한 천재 소녀가 자신의 재능에 안주하지 않고 매 순간 진심을 다해 노래하는 진정한 예술가로서의 면모를 유감없이 보여준 역사적인 명장면이었습니다. 슬픔을 어루만져주는 따뜻한 목소리, 시대를 뛰어넘는 깊은 감성, 그리고 한국 전통의 멋을 완벽하게 계승하는 탁월한 가창력. 대한민국을 넘어 전 세계 음악 팬들의 가슴 속에 영원히 지지 않는 일편단심의 꽃으로 피어날 빈에서의 위대한 음악 여정에 우리 모두 아낌없는 사랑과 뜨거운 격려를 보내야 할 것입니다. 오늘 저희 트로트 음악의 세계가 정성껏 준비한 소식은 여기까지입니다. 한국방송공사 라디오 스튜디오를 눈물과 감동의 바다로 만든 13세 천재 빈에서의 일편단심 라이브 무대. 여러분은 어떻게 들으셨나요? 빈에서의 애절한 목소리와 깊은 한의 울림을 들으며 여러분이 느끼신 벅찬 감동과 예서 양을 향한 진심 어린 사랑의 응원 메시지를 아래 댓글창에 가득 남겨주시기 바랍니다. 앞으로도 계속해서 펼쳐질 대한민국 최고의 트로스타들의 감동적인 무대 소식과 비하인드 스토리, 그리고 깊이 있는 단독 분석을 놓치지 않으시려면 영상의 좋아요와 채널 구독, 그리고 알림 설정을 잊지 마세요. 다음 시간에 더욱 알차고 가슴 벅찬 소식으로 다시 찾아뵙겠습니다. 시청해주신 여러분, 대단히 감사합니다.